ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ Bamis Audio Book Elvan Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီတစ်ခေါက်မှာတင်ဆက်ပေးခြင်းတဲ့စာအုပ်ကတော့ဆရာအထောက်တော်လာအောင်ဘာသာပြန်ဆိုထားတဲ့အုတ်ကြားမြတ်ဆိုတဲ့ဝတ္ထုပဲဖြစ်ပါတယ်ဝတ္ထုကိုစတင်ပြီးတင်ဆက်မပေးခင်မှာကျမတို့ရဲ့ Bamis Audio Book Elvan Channel ကို Subscribe မလုပ်ရသေးဘူးဆိုရင် Subscribe လုပ်ပေးထားဖို့အတွက်တောင်းဆိုပါသေးရှင်ဟုတ်ကဲ့ပါဝတ္ထုလေးကိုစတင်ပြီးတော့တင်ဆက်ပေးပါရမယ်အားလုံးပဲလိုက်ပါနားဆင်ခံစားကြည့်ပါအောင်ရှင်အားလုံးပဲမင်္ဂလာပါ The Miss Audio Book Elvan မှကြိုဆိုပါရစေတင်ကအတန်စာအုပ်နောက်ထောင်ရတာကြားနေတတ်တဲ့သူတယောက်လားဒါဆိုရင်တော့ကျမတို့ရဲ့ The Miss Audio Book Elvan Channel လေးကို Subscribe လုပ်ထားဖို့အတွက်မမေ့ပါနဲ့နော်ကျမတို့ရဲ့ဒုတိယ Channel လေးဖြစ်တဲ့ဝေဖူးတန်ဆယ်ဆိုတဲ့ Channel လေးကိုလည်းပဲ Subscribe လုပ်ထားပေးဖို့တောင်းဆိုပါစေဇတိန်ခမ်းမဇလန်စာချင်းသူကြဆုံသွားရရှာသည့်အကျန်းဖက်ပုံကံမှုကြီးဖြစ်ပွားပြီးစီးခဲ့သည်မှာဆယ်နှစ်ဆယ်မိုးပင်ကြာမြင့်ခဲ့ပါပြီဤလောကတွင်သူခေသူအခါသူအာနာတို့သည်လည်းကုံဆုံးလူမြောက်ခဲ့ပြီဖြစ်၏ရုပ်ဆွာအဆုံးသူဤရုပ်ခန္ဓာနောက်ဆုံးလဲလျောင်းမိခိုရာတင်းငယ်ချင်းမြောင်းလာသည့်အုတ်ကူခန်းဝါလေးကိုပင်ဖြိုဖျက်ပြီးစီးကြလေပြီယခုဆိုလျင်ပြူအပ်ပြူဖွယ်အတွေ့တွေ့လို့ဆုံးခန်းတိုင်ရောက်ချေတော့မည်သူဤရုပ်ကျွင်းသည်လဲသူဘဝစတင်ရာမူလဘူတာဖြစ်သောမဟာပထဝီမြေကြီးစီသို့ပြာမှုံဖုံမှုံများအဖြစ်ဖြင့်ပြန်ပြောင်းသွားရပြီတော့မည်တုတ်တန်ပက်လေဤမြေတတိုင်းများပေါ်ရှိစေနှင့်ဖြင့်ရေးချေထားသောလဝါကားတိုင်ရုပ်ပုံများသည်အပူပိုင်းဒေသဤချစ်ချစ်တောက်နေရောင်အောက်ဝဲအပူငွေများလွင့်ပြန်နေကြလေသည်တုတ်တန်တွင်တို့အဝင်တန်ကြီးတက်နေသောတန်တကားကြီးများရှိတွင်တက္ကစီတစီထိုးဆိုင်လာသည်ထိုကားပေါ်မှာအမေရိကန်သတင်းစာဆရာတဦးဆင်းလာသည်ကားသမားကို5ပီဆိုတန်ငွေစက်ကူတစ်ရွက်ထုတ်ပေးသည်ကားသမားကကျေးဇူးတင်ပါတယ်ဟုမပြောရသေးမီမှာပင်အဝေးသို့သူလဲထွက်သွားသည်ပန်းရောင်သည့်ဈေးတန်းငယ်ကလေးသည်အလုံရှုပ်နေနှင့်ချီပြီးအနေရောင်ဝတ်ဆင်ထားကြသောအမျိုးသမီးများသည်ပန်းစည်းငယ်များကိုဝယ်ယူနေကြ၏သူတို့၏မျက်နှာဖုံအနက်များသည်ပြင်ပမှအပူတန်နှင့်သူတို့ကိုယ်တွင်မှပရိဒေဝတောကအပူတန်များကိုကာကွယ်မှုပေးနေသည်ယောင်ထင်မှတ်ရလေသည်တရောင်စားများကိုလည်းထိုနေရာမှာမြင်တွေ့ရသည်ဆာလောင်မွတ်တိတ်နေသည့်ကလေးငယ်များသည်လည်းမျက်တွင်ဟောက်ပတ်များနှင့်ရှိကြကြသည်သူတို့အနီးမှအမေရိကန်သတင်းစာဆရာဖျက်လျှောက်သွားသောအခါညစ်ပေနေသည့်လက်ကလေးများကိုဆန့်တန်းတောင်းရန်ကြသည်သူကလည်းအမှတ်မထင်ပဲငွေကြေးများထည့်ပေးခဲ့သည်ကိဝါကိုလွမြောက်ပြီးအတွင်းသို့ရောက်သောအခါတစားပြင်ပြီးတိတ်ဆိတ်ငြိမ်သက်လျက်ရှိသည်ပင်စလက်ခလုတ်တစ်ခုကိုနှိပ်ပြီးကဘာလောကဤပင်ပသို့ရောက်လာသည်နှင့်ပင်တူသေးတော်သည်အကာရံမရှိသောအဆောင်ယုံကလေးတစ်ခုအတွင်း၌ယူနီဖောင်းဝတ်ထိုင်နေသည်ကိုလှမ်းမြင်ရသည်ထိုအဆောင်ရှိရာသို့သူလျှောက်လာခဲ့သည်ကျေးဇူးပြုပြီးတော့ဗျာစနော့စ်ရဲ့အုတ်ကူဘယ်နာလောက်မှများရှိမလဲသူမေးသည်ကိုပြန်ဖြေသောအဆောင်ဤမျက်နာပေါ်တွင်အံ့ဩသည့်အရဲ့ယောင်ကလေးတစ်ခုပေါ်သွားသည်ဟုထင်လိုက်မိသည်လမ်းနံပါတ်6အိမ်နံပါတ်50မှာပါအမေရိကန်သတင်းစာဆရာသည်ပြုံးပြီးလှည့်ထွက်လာခဲ့သည်တေဆုံးပြီးသည့်နောက်ပိုင်းတွင်လည်းတက်ရှိလူသားများနေထိုင်ကြသကဲ့သို့လမ်းနှင့်အိမ်နှင့်ခြံနံပါတ်နှင့်ဖြစ်ချေသည်လူသွားလမ်းကလေးများကိုလမ်းကျယ်ဟူ၍၎င်းထိုလမ်းကျယ်များ၏တစ်ဖက်တစ်ချက်ရှိအဆောက်အုံများမှအလောင်းထားရာအုံနံရံများကိုအိမ်ခန်းဟူ၍၎င်းအမတ်တညာပြုကြသည်အဆောက်၏မျက်နှာပေါ်တွင်မြင်တွေ့ခရသည့်အံ့ဩသောအမူအရာ၏သဘောကိုသူစဉ်းစားနေမိသည်ဟိုတယ်တီဧကန်တွင်မှစစောကသူထိုင်ရင်ထိုတိုင်းပြည်ထုတ်သတင်းစာများကိုတရွက်ချင်းလှန်လို့နေခဲ့မိသည်မြို့သည်ပြည်သည်တစ်ခုခုသို့ရောက်တိုင်းသူလုံနေကြအချင်းဖြစ်သည်ထိုသူတရွက်ချင်းလှန်လို့နေရင်ဖြင့်သူရှာနေသည့်ကြုံညာကလေးကိုသွားတွေ့သည်သတင်းစာ၏နောက်ပိုင်းစာမျက်နှာများရှိကြီးမားသောကြုံညာကြီးများကြားတွင်တင်းငယ်သည့်စာကြောင်းလေးလေးကြောင်းမှပျောက်ကွယ်မတတ်ရှိနေသည်ခန္ဓာထေဝါသောကိုပိုင်အုတ်ကူများကြားမှလူသွားလမ်းအတိုင်းသူလျှောက်လာသည်အုတ်ကူများပေါ်ရှိနမိတ်များကိုလည်းစိတ်မတ်မထင်ငေးမောလာခဲ့သည်ရာမီရက်ဆန်တော့စ်အိုဘရွန်လိုပက်စ်နေပူတော်လဲဖြူဖွေးသည့်ကြောက်တလင်းမှအေးဓာတ်ကိုသူခံစားလိုက်ရသည်အင်ဂျီကော်လာတွင်စိုနေသည့်ချွေးများကအေးလာသည်ကိုလည်းသူသတိထားလိုက်မိသည်လူသွားလမ်းသည်ပူ၍ကျဲလာ၏သူ၏လက်ဝဲဘက်တွင်အမိုးကမရှိသောကွင်းမြင်ကြီးကိုမြင်ရသည်တင်းငယ်သည့်မြေပုံကလေးများနှင့်ပြည့်နေသည်တင်းငယ်သောပြုပြင်မုံမှန်ခြင်းမရှိသောပေယာလက်ကံပြုလုပ်ထားသောမြေပုံငယ်များဖြစ်သည်
စီရဲ့နွမ်းပါသူတို့၏မြေပုံငယ်များဖြစ်စေသည်လူသည်အလောင်းကိုခေါင်းအတွင်းသို့ထည့်ပြီးတွင်တူမြုပ်ကအမတ်တညာမဲ့ဆုံးဖြတ်ထားလိုက်ကြသည်သူ၏လက်ရာဘက်တွင်မူကားအဆောက်အအုံများလူသည်အလောင်းများကိုစီတန်းတူလောင်ထားရာအကန့်အကန့်များရှင်အဆောက်အအုံများကအနီရောင်နှင့်အညိုရောင်အုပ်ချုပ်များမိုးထားသည့်ကြီးမားသောအဆောက်အအုံများဖြစ်သည်အမြင်ပေး20အကျယ်ပေး40အလျားပေး80များရှိသည် အောင်နိုင်ရန်အတွက်အဖြူရောင်အင်္ဂလိပ်ဖြင့်အကန့်များပြုလုပ်ထားသည့်တခန်းနှင့်တခန်းကြားတွင်နေရာလက်သိမ်မထားသောကြောင့်နေရာများများပိုရနိုင်သည်ထိုအခန်းကလေးများတွင်ကွယ်လွန်သူ၏အမိကိုရေးထွန်းထားသည်အပေါ်တွင်လက်ဝါးကားတိုင်ပုံအောက်တွင်အမိကွယ်လွန်သည့်ရက်စွဲကုနှစ်များအစဉ်လိုက်ရှိသည်ပထမဦးဆုံးတွေ့ရသောအဆောက်အအုံကိုသူမော့ကြည့်သည်တတ်တူပြားကလေးတစ်ခုတွဲလောင်းချိတ်ထားသည်ကိုမြင်ရသည်လမ်းနံပါ
อินจีก็ลากูชาวตัวเอาเปลี่ยนเปลี่ยนเงี้ยขัดตัวเส้นชาวดีแต่แม่หนูโซท่าตัวเชียงยาวนี่บีแต่แม่เชียงแท้น้องจ้าเจ้ตัวยาวลาดีเนี่ยมาหนีไปหูเชียงไล่เปลี่ยนดีดีเนี่ยเจ้มีตัวเดินตัวยาวมีอาเมชีเล่าตัวมามีอากูเป็นมันมีตัวยาจีสาวบอกสิแต่ตัวพี่มาอเมตามีอากูสิสิจีดีปีโร่เล็บปนัยกูงงจีดีอารมณ์แม่มาดีเยสวยมีอาหนีแต่ละหูโตแต่เนี่ยเพียงแต่เดี๋ยวสาวกูเพียงจีมีเปลี่ยนดีแต่รีบไปหนูโซเชียงยาวมาเยส ตัดเห็นสาวกูเพียงจีมีเปลี่ยนดีแต่รีบไปหนูโซเชียงยาวมาเยสวยกาเลยแม่หนีดีทุกข์ข้าจะมาเป็นแต่เปลี่ยนชาไหนบีสิ่งแรกจะเลยเท่ากับมีหนีพ่อใช่ไหนหนอดีอินยาดีและเจมริกาไหนเงี้ยพี่ดีไม่มีรูใจพี่มาแก้ตัวเชิงจีจามูไม่ใช่ไหนสาวองจีไปเลยด้วยข้าพี่เชี่ยวเย่เอากูกับมีอาบอชีนั่นไม่มีอากูไล่พันหนีดีเราส่งเดินตัวด้วยเจเนดีมีกูจุยาบาจีบี อาสาวองอีอนาวดาวดาวตันยาชีเอเยเทมาปงโชกเวโชนีชินีดีตัวกลุ่มยันลายาดีเน่กางมาเอาเท่ากูเลยลูลูชุ่มมีเลียตาเพียงในลีรอดีเทรนทูทาโดอามิสโลมยากูงี้จีนีมีดีแจ็คส์มีเดเซ่ท่ากูอยากงาสังงาตุนเอาไปมาเจ้าแลนโปรดเวเลดซีมาลาดังกูใจยาดีอาตันลายาประตูตูเลจีดี เป็นแม่หน่วยเนี่ยดีมีจะเก่าเงาอโมมาป่าตัวเลดซี่กูสวยลาดีปูเบียโนเนี่ยเอาด้วยเลสวยเนี่ยตัวเจ้ามีกะการจันจันเล่าเนี่ยดีในยามยาวกูทาวบีตู้เก่าเนี่ยยังกัดท้าดีทุเลกูยังเปียเนี่ยดีกากีวุ้ยส่งวุ้ยท้าตัวเล่าตมาเจ้ากะเมาลาดีตู้เบียจวนวุ้ยส่งเนี่ยเอาเท่าเนี่ยสามท้าตัวตู้ทายไล่ลาดีตู้อินจีก็ลามยาดีว่าจันจันเสนดีเลเบียจวนมู ปะคงโบนายเป้าชนจะขู่แทนท่าดอเล่าตมาจะอูชี้จริงเช่าไล่ลาดีเลยยังไล่ตัวข้าวุ้ยส่งแน่ในลูกกะเอาตัวเสียละอีกเก้าอินจีอัดด้วยไอเทมาสายเยอะจะเยอะเท่าอยู่บีแต่ชัดจีดีทูน่าเอาในยามปอมาทวนถูท่าดออมีมียากุไล่จีนีดีอีเอากูดูลายยาวพ้นจ้าตัวมียาพี่เจ้ามีมีอันนี้ตัวมียามีกาเวทเรนซาเสียกะตะโบเป้าไล่บีพี่ดีอจีเกลเล่าตัวกะมียาเย่ปลาไล่ตัวข้า เป้าชนแทนท่าที่เล่าตมากะตู้สีดูเช่าลาบีนเอาเอาในยันสีอาการกะลีกูโมจินีดีตู้ประกาศเลยสบายบาดาเพียงแต่ทรงที่อากูขัดจะดูยิ่งยนีดีเล่บอกด่วนใจยิ่งแค่ตัวเล่าตมากะเปลี่ยนยิ่งเวดีมูยามิวเพียงเล่บอกมาเสียงบีตู้เอาสีตัดตาลีกาเงยจะคู่กูสวยอยู่ดีเรียนลีกากูเอาในยันจนทาวบีอปอตู้จัดตัวดีเอาในยันอาการกูอันนี้กะตีชาสวาจีเปลี่ยนดี แจ็คส์ฮูตัวเบียวดีตู้แต่งอีเส้นใหญ่มือกูตู้แต่งกับพี่สีพี่ไล่ดีแจ็คส์อาจีเกลูตัวเล็กเขาเงียบเปียบีจีนัดตัวลีแต่มิวเพียงท่านมันเยี่ยยดีเป้าชนแทนตาดีลูกตัวมากาเล็กเขาเงียบเปียดีตัวเล็กแจ็คส์ฮูวันยาวดีแต่มิวเพียงเปียวยิ่งมีจีบอดูจะดูทุยชาไล่ดีเป้าชนลีกาบอกมาลูกตัวมากาตู้เล็กจะพักกูแกล้งไปดีเอาชีลูกตัวมากาเป้าชนแล้วไปดี อิงเดนเนอตีไปท่าดีอกูอาการกลีกูลีกาบอกมาลูกาเป้าชมเพียงจวนเจียนสวาทวนเผาโจดีอิงรีบอกด้วยยีทูท่าดีสลงลิมยาดีแต่ซาสีเพื่อกะจีมว่าลุยเส้นตัวจ่าดีทูจีมาเป็นนี่กะสาวอวี๋เจ้ากูโจลาตัวเจ้าเล่าตัวมาปอดูนี่ยังทูจ่าลาดีเยอะที่เอปอลาดีนี่ยังกูเจียนเซียนตุ้มยาลมยาปอดูไอ้ยี่พงเอาเอาเท่ากูสวยชาดี ทูน่าเป้าชมเพียงเอ็งเรียมยากูทวนเผาเปลี่ยนนี้ยาคุดเจนจวนมูอาจจะมาเจ้าตามยากูเป้ามีพี่เพื่อตัวเจ้าอาจจะเป็นมาจ่าลาดี
ตรงนี้สาเสียก็จีเกลูดูโก้แล้วจีดีจีเกลูดูดีลูดมาเมียกูจีนี่อีตัวโตเลยทัวลูดเฮจ้วยเฮาที่ปัดดีเสวยนซาปงมาปอดีลูกงานจีจะคู่ลงโอตัวยิ้งเวนิปงยาดีอาชาจะคู่โก้เสวยนซาในหันสีดีตัวน้าตัวตรงนี้สาเสียชาวตัวโตขาเล่จีดีตัวสวยมิวเรมลาจับบุลาตรงนี้สาเสียก็เช่นงงอสเปนบาดาเพียงไม่ดีไปดูมาไม่ใช่จารวุขมยา อาจจะเกลือดูกาตัวปกครองยากุจงบียายสเปนบาดาเพียงเป็นเพียงเคดีได้ไหมตรีนซาเทมาตรีนซาเสียกาสกาโกจะไปจันแลนเชลัยดีที่เธอป่วยสเปนบาดาโกตัวมาพิจารณาดอบีอังกฤษกามยาพิจารณาบาดลาบยาหูเซมีดีพิจารณาเรื่องมียาลูชิอาไม่ใช่บ้าหูตัวกาวุ่นจ้าสับยองยิ่งเปลี่ยนเปลี่ยดีตรีเป็นนู้โซเรจงยากลีโกตรีนซาเรมาจุไลลู เดียวยาวโตชี้ในเลยเมลูเจ้ากาที่ในมีราตรีนซาเสียกาเปลี่ยนเปลี่ยดีอิงเลยลูเปลี่ยยาตะเพียงยาคู่เป็นสิทธิตายายาตัวโตดีแต่ช้าไปดูมาไม่ชีรอบาบุขมยาอจีเกกาเปลี่ยนเพียดีใจแม่ที่จงยากูไปดูเทราเลยเดียวยาวโตชี้มาตีจาวาเร่ตัวหาอิมเตนเนเมโจจาร์เร่ปกูจีเบเบตัวแต่จีเจทั้งเตยทานากาจงยาราบาขมยาตัวเล่าโอจะทรงเจ้ากาลาบีเจ้าสุยาเมเชิงจาราฮา แต่กูจะเก็บบาบีดีนี้อยากเลี้ยงกูลูจีเน่แต่ช้าลุยกาเลยเศร้ามีจ่าเร่เมียวหาจะพี่พี่จีลาเร่ลุยเอกาเลยแต่พี่ทูแทสิกาลาเร่ลูจีเม่ด้วยมาบ่ด้วยมาเร่แต่ช้าที่เอามาไม่ใช่เราลาบีไม่ได้สู้รู้ไม่สวยปังเต็มโนบ่ตัวหาเอ็มจะไม่สวยปังเต็มปอมยาเร่ปกูแต่เรื่องลุยหาที่จะพี่ตัวจ้าบาบีตัวแต่จีเกลูตัวกาเมียวหาช้าลายเย็นเปลี่ยนเพียดี ลีกาบอกมาลุยแต่ปอชลาดีตุลูอาลงโมจิไลจาดีเอาในยันปอชิอักกันกลีมาเอากูว่าป่วยตัวบีพี่ดีชาเมซานัยโตตตาเพียงพิลเลาชาดีอายาวเปียนนี่โตข้างกูอาจวนเป็นมาแล้วเมียนนี่ยาดีเจนี่ดีดีอิงรีสามยากูเป้าชงอาชงเพียงคว้าเท้าเปียนนี่ดีปีโรเอามาชีโตเลาตมาแทนโตเป้าชงกูเปียนปีกาเจนชีนี่ดีดีอิงรีจูสามยากูตุลเลพียงเพ่เท้านี่ดี จะเสด็จตัวนี้ดูเลชูบีข้างกูสวยเท่าอยู่ดีที่ข้างกูขมยารูพาเล่าจ้ามาเลยแต่เรื่องสาเสียก็จีเกลเล่าตัวปกูเล่ไม่ดีจะนรู้มีตัวตะจูจ้ามาบ้าเอ็มจะมีมาเร่ที่เล่าจ้าวีสุรอเทมาอยู่กันเลยบีพามาไม่ชีรอบาบูน่าวปีรอเยอะตัวเนี่ยตั้งแต่ดูประตูมาย้อมลาเร่จ้ะเล่บอกมาชีเนี่ยแต่ช้าอยู่ปีรีเนี่ยจูดูตู้กูช่วยไล่เม่ปีรอ มีย้ายไปอังกฤษจะคู่สิ่งกูอยู่ตัววิอยู่ปีรีอาลงมีอาสาพี่เอาเล่าเม่จีเกลูดูกาปะเขามีอาโก้จงยิ้มเปลี่ยนเพียดีเขาดีสาวเป็นสิ่งที่มันต้องเลี้ยงปอดตัวเช้าหนีบีจีเกลูดูกาทุนยาตัวเช้าตัววิงงจีดีเขาบอกสิตัดตัวพี่อาลีโก้ตัวเล็กยานี่ปุ่นจีนี่ดีทุนเอาตัวเล็กเทศสายยานี่ได้ใส่เสื้อจีเปลี่ยนดีแม่เนี่ยหูตัวพี่ดีจะเสด็จสู่ตัวเป็น ตรีนสาเสียสิโตเล่จีบีจีเจมปาตีเดล่าขมยาหูไม่ดีมาจีรอบาบูตัวก้าเขายังพยาดีจีรู้สูยลูจีเมนี่เนี่ยเซมชีสิจะมาบุขมยาเตตุเนี่ยตัวชินี่เนี่ยเปียสีโกเปียอายาเมมิตาสูมชีวูสูยจะนอนลุยนี่เนี่ยน้าเลยบาริบยาตรีนสาเสียก้าตัวสกามาโซมีขมยำยำเพียงเพียงแล้วมาแกนตัวเล็กทว่าเขดีตัวแต่ลูกมามยาดีเขาโก้พูนี่จ้าบีพี่ ตัวก็สิ่งแรกที่เล่าอยู่บีมีนี่เต้าหนีมีดีเขาเนี่ยมาจุดดอกพิษสีมีกูมีตัวมีปงเขวี่ยอยู่จ้ามีเจ้าตัวเช่นตั้งเป็นนิจจ์แต่ใจยาดีขณะจ่ารอขัดดูดูเยี่ยยุดจริงเสียแต่งูใจยาบีเขาพงกูแต่เพียงใช่กับพงนิจจ์ดีจีเกลูดูก็ตู้สีดูเช่าลาดีจะนอนรวยจะโดนสิ่งเดียวตัวจ่าเรียกมียาช่วยตัวเลยแต่เช้าในเช้าเนี่ยที่เลสุกลีกาเลวีพามาไม่ตุยจ้าบูหู ตัวก็พี่ดีตรีนสาเสียก็ทูดูอีเล่เทศีเลสุกงงจีดีเลสุดีจีนอยู่ในมีเพียงปีจันพงอุนีดีจันโอกาจีเลสุกูอยู่ไรเดช่วยตัวรีกูรอตัวกูพี่อยู่เขียนปีไรเดเลสุกาพูดจะมาเรียกมีนอหูพี่อย่างตัวเอเทมาเงียเทนี่ดอและกันบัวกูทูอยู่บีเลสุปอมาจีนอยู่มีกูพี่เสียงปุ่นใจนี่ดี ตรีนสาเสียก็เลยงงจีดี
အကြီးငယ်လှုပ်သူဤလက်ထဲမှလက်စွပ်ကိုကောက်ယူပြီးလက်စွပ်ပေါ်ရှိသူမမိနေသေးသောစာတန်းကလေးများကိုဖတ်ကြည့်နေသည် Harvest တက်ကသူចောင်းသားများဤအတန်းတစ်ခုမှအမှတ်တရလက်စွပ်ကလေးဖြစ်သည်1939ခုနှစ်အမှတ်အသားလဲပါသည်ဟုတ်တယ်အဖိုးတန်ပါတယ်ဟုသူကပြောသည်အမေရိကန်10ဒေါ်လာတန်မမလားဟုအကြီးငယ်လှုပ်သူကမေးသည်တင်းစားစရာသဘောပေါက်ချိန်မရလိုက်မီမှာပင်သူကလက်စွပ်ကိုရောင်းနေပြီဖြစ်၏ထိုကြောင့်သူကခေါင်းငိတ်ပြရင်အိတ်ထဲမှငွေစက်ကူများကိုဆွဲထုတ်သည်အမေရိကန်10ဒေါ်လာကျေးဇူးတင်ပါတယ်ခင်ဗျာတင်းစားစရာကလက်စွပ်ကိုအိတ်ထဲသို့ထည့်လိုက်သည်အလုတ်သမားများဘက်သို့သူတို့လှဲကြည့်သောအခါခေါင်းကိုလှဲပေါ်သို့တင်ပြီးနေပြီဖြစ်ကြောင်းတွေ့ရသည်အကြီးငယ်လှုပ်သူကသူ့ကိုပြန်ကြည့်သည်လိုက်ခဲ့ပါခင်ဗျာမီးတချို့ဖို့ကျွန်တော်တို့သွားကြရအောင်ပြောပြောဆိုဆိုလှဲပေါ်သို့တက်ထိုင်ရင်လွတ်နေသောသူ့ဘေးနေရာသို့လည်းမင်းငော့ပြသည်သူတုတ်တန်အတွင်းသို့ဝင်လာစားအချိန်ထက်ပိုပြီးနေရှင်ကပူပြင်းလာသည်လေကလည်းတိုက်သည်ဆူယုံကလေးတိုက်နေသောကြောင့်အပူဒဏ်ကိုရော့ပါးစေနိုင်စွမ်းမရှိကြတရင်းစာစရာဤရှက်အင်းကြီးသည်ချွေးများဖြင့်ရွှဲနှင်နေပြီသူတို့အားလုံးတိတ်ဆိတ်စွာဖြင့်တုတ်တန်အတွင်းဖြက်လာကြသည်မိနစ်20ခန့်လာမိသောအခါမီးတချို့သည်ဆက်ထားရာယူပုတ်ပုတ်အဆောက်အုံတစ်ခုဤရှေ့သို့ရောက်လာကြသည်လဲပေါ်မှသူဆင်းလိုက်သည်တွင်မီးခိုးနှံကိုရှူဆိုင်မိသည်ခေါင်းကိုတည်ယူသွားသည့်အလုတ်သမားများနောက်မှတကားပေါက်ကျဲကြီးအတိုင်းသူလဲဝင်လိုက်သွားသည်အဆအုံတွင်သို့ရောက်သောအခါအမိုးလုံးဝမရှိသည်ကိုမြင်တွေ့ရသောကြောင့်အံ့ဩမိသည်မိမိတို့၏ခေါင်းပေါ်တွင်မိုးကောင်းကင်နှင့်ပူပြင်းလှသောနေကိုယ်သာမြင်ရသည်အဆအုံ၏နံရံပက်လေတွင်ကြောင်မီးပို6လုံးရှိသည်ကြောင်မီးပိုများအားလုံးပေါ်တွင်လည်းအပူငွေ့များအချိန်တက်နေသည်ကိုတွေ့ရသည်ပြာမှုံများဖုံးနေသည့်ကုတ်အင်းကြီးဝှထားသူတယောက်သူတို့စီသို့ထွက်လာသည်သူ့အလောင်းမှန်းရဲ့လားဟုထိုသူကမေးသည်မှန်ပါတယ်ဟုအကြီးငယ်လူသူကခေါင်းညိတ်ဖြည့်ရင်းသူ့လက်ထဲမှစာရွက်ကိုလှမ်းပေးသည်ဟုတ်ပြီဟုထိုသူကပြန်ပြောသည်အလုတ်သမားများစီသို့လှမ်းကြည့်ပြီးဟောဟိုနောက်ဆုံးဖို့ပေါ်မှာတင်ဟုလဲတဆက်တည်းပြောသည်အလုတ်သမားများကသူတို့အနီးရှိကြောက်မီးဖို့စီသို့ခေါင်းကိုတည်ယူသွားပြီးမီးဖို့တွင်သို့တွန်းလိုက်ကြသည်ထို့နောက်ပြန်လှည့်ပြီးအဆောက်အုံတွင်မှထွက်ခွာသွားကြသည်အကြီးငယ်လူသူကတင်းစားဆရာဤလက်မောင်းကိုဆွဲပြီးမိဖို့ရှိရသူခေါ်သွားသည်မိခိုးများမဲနှက်နေသောတန်တန်းများပေါ်တွင်ခေါင်းကိုတင်ထားသည်အောက်ဘက်ပိုင်းတွင်ဝါယာကျိုးများရှက်လိမ့်နေသည်အယိုးပြယူအောင်လားခမညာသူကခေါင်းညိတ်ပြလိုက်သည်ပြာမှုံပရပွားနေလူကအကဲခတ်ကြည့်နေသည်အကြီးငယ်ကတင်းစားဆရာဤအင်းကြီးစားကိုကင်ပြန်သည်ဒီလုပ်ငန်းအတွက်သူ့ကိုဆယ်ပီဆိုပေးရပါမယ်ခင်ဗျာဒါဟာထုံးစံပါပဲတင်းစားဆရာကအိတ်ထဲမှာငွေစက်ကူတရွက်ထုတ်ပေးသည်ကျေးဇူးတင်ပါတယ်ခင်ဗျာမိတကြိုသူဤတွားများဝင်းလက်သွားသည်သူကခေါင်းကိုသာညိတ်ပြလိုက်သည်သူ့လက်မောင်းကိုညှစ်လိုက်ကြောင်းသိသဖြင့်တစ်ဖက်အုပ်နယံစီသို့လိုက်လာခဲ့သည်မိတကြိုသူသည်သူ့အလုပ်များကိုသူစတင်လုပ်ကင်နေပြီဖြစ်သည်ကြောင်မီဖို့အတွက်မှတစ်ဖြည်းဖြည်းမိသားများထွက်လာသည်တပြေးပြေးပုံမူကျေလောင်လာသည်သို့တော်လည်းမီးတောက်ပေါ်ထွက်လာသည်ကိုမျှမမြင်တွေ့ရသည်အပူချိန်များအတွင်း၌ခေါင်းလုတ်သည်ကိုသာမြင်တွေ့ရသည်ထို့သူကခလုတ်တစ်ခုကိုဆွဲလိုက်သည်နှင့်တပြိုင်တည်းမီးတောက်များတက်လာသည်အပူချိန်ကသူတို့ကိုလာဟတ်သည်သို့တော်လည်းခဏကြာသောအခါမီးတောက်များငြိမ်သွားသည်ခေါင်းကအညိုရောင်သို့ပြောင်းသွားပြီးအောက်သို့နှိမ့်ချသွားသည်ကျွန်တော်တို့အပြင်ဘက်သွားပြီးစလိတ်တောက်ရင်းနဲ့စောင့်ကြတာပေါ့ခင်ဗျာစလိတ်တလိတ်မကုန်ခင်အယိုးပြတွေကိုတူယူလာပါလိမ့်မယ်အကြီးကဲလို့သူကလက်မောင်းကိုတို့ရင်ပြောသည်တို့ရင်ထဲမှာဖြစ်ပေါ်ခန်းစားနေရသည့်တောကအပူနှင့်နှိုင်းစာလျင်အပြင်ကနေအပူသည်အေးတယောင်ယောင်ထင်မှတ်ရသည်သူကစလိတ်တလိတ်ကမ်းပေးသည်အကြီးကဲကလှမ်းယူပြီးပြပြသလဲဖြင့်သူ့စလိတ်ကိုမီးညှိပေးသည်ပြီးမှသူ့စလိတ်ကိုသူမီးညှိသည်တိတ်ဆိတ်စွာပင်စလိတ်တောက်ရင်စောင့်နေကြသည်သူ့စကားမှန်ပါသည်သူတို့ဆဲလေးတလေးမကုံမီမှာပင်မိသူကြိုသူထွက်လာသည်သူလက်ထဲမှာကြွေအိုးကလေးတစ်ခုပါလာသည်ပြီးတော့အကြီးငယ်လူသူကိုသူကလှမ်းကြည့်သည်ကြွေအိုးကလေးကငါးပြီဆိုကြပါရယ်ခမညာအကြီးငယ်လူသူကအားတုံအားနာဖြင့်ပြောသည်တရင်စာဆရာကငါးပြီဆိုတန်းဒင်းကားတစ်ပြားကိုထုတ်ပေးပြန်သည်ထို့သူကကျေးဇူးတင်ကြောင်းခေါင်းညိတ်ပြောကြပြီးအယိုးပြထည့်ထားသည့်ကြွေအိုးကလေးကိုအကြီးငယ်လူသူအားကမ်းပေးလိုက်သည်ဒါဖြစ်ရင်အဲစီကိုကျွန်တော်တို့သွားကြစို့ဟုအကြီးငယ်လူသူကပြောပြီးရှေ့ကသွားနေသည်တင်းစားဆရာကသူ့နောက်မှလိုက်လာသည်အဆောက်အုံဤနောက်ဘက်သို့ရောက်သောအခါလဲကိုတွေ့ရသည်လဲတွင်တက်ထားသည့်မီးကအိမ်ငိုက်နေသည်လ
เต้บอกมาอันนี้เจียมยาไม่ได้ยังยาเพียงปีนี้พี่จึงเอาหมาก็เลยตัวโตๆไว้อุ่นใจดีกว่าเมียนตัวยาเลยดีอายุปีรีกูจีเล่บอกมาเป้จะนอนรูดเต็มไปไล่ใจยาบาเมฆมียาแต่เรื่องสาเสียก็ทุเล่เงี้ยกูงูจู่ๆเพียงงี้ใส่จีนี่ดีอยู่ชี้สุดลูกเป้ตู้ใส่เทมาที่ใครลาดีแต่ช้าเนี่ยไม่ใช่จ้าเราบูลาขมียาอาจีเกลูตัวกูเพียงงี้จีนี่ดีปีรอมาเขาเงียบยาดี ดีแล้วเจ้าตัวเองชาเขียนจะคู่ชีวาเรื่องขมียาอยากเขียนไปเชงูงาปีสูบไปไล่เงี้ยตัวอยากเขียนเทมาอยู่ปีอะไรกูเจ้าเขียนปีบาลีเม่อาจีเกลูตัวกูเขียนจะคู่กับพี่ชาวตัวดีแต่เรื่องสาเสียเลยน้ามาไล่หลังเกดีทุนเอาแล้วจะแรงกูเจ้าพี่ยาดีอาลูเขียนจะคู่จวนตัวตุลูยาวลาจ่าดีใส่ผิวชาดอเป็นมียาจามาชาดมาตะอู้ปอลาดีงาปีสูใจงวยดึงงาตะพี้ากูยาดีเนี่ยจะพี้ไอเนี่ยใจ ชัดเจนเปล่ากว่าตัวเราดีเสียกูรังเจมลากมียาอาจีเกะกะช่วยอู้กูแต่เรื่องสาเสียอาการเป็นดีแต่เรื่องสาเสียกะเขายังเปียดีตู้กูเสียตีบาดละตีเลยตู้กูเจ้าตีบาดเลยหูตู้กับยังเชยดีอาจีเกะเล่าดูดีจวนเจนสวาเพียช่วยอู้พงเล่พุ่ยบีอาจีมาอายุปีมียากูลีเทตุลุ่มยาวเจ็บเยดีอายุปีมียาลีเนจูลุ่มบาดตัวดีกูตู้รู้เนี่ยเส้นยิ่งสว่างยิ่งจีนีจ้าดี อยากเห็นเทมาอายุปีมียาเปลี่ยนใจตัวดีมากงบมาบีกว่าอาลงมากงบีแต่เรื่องสาเสียก็ยุติเอพย์ช้าเลยดีพอพี่ลูกบาลีขมียาตัวหาเอ็มแดนจีเจเร่ปกูเส้นตัวเองแหลมพี่เจสุรากูตัวเล่าเองบางประสบพี่เคเร่เอาจารุกาตัวกูเชลเลชจาร์เร่เจ้าเล่เจ้าจาร์เร่อายุตั้มีรุกาตัวกูสวยแม่จันตาจาร์เร่ลูเรฮาตัวเย็นยันตาปีเจงูขันจายาบูจูซาจาร์เร่ อะคุโรตู้กูแต่ที่ยาเรลูเปตูมาที่นี่ยามาไม่ใช่จ้าเราบูขมียาเปียวละมามาเรียบยาตีบีเรลูรุยฮะอาทิตย์จันพี่ตัวจ้าบาบีพอไม่ใช่เราบูแต่เรื่องสาเสียดีเปียวเปียวสูสูเพียงเราตู้เปียนเล่ไหลดีตู้บายาซาดูอีจีเกลเราตู้กาตู้อินจีซากูแล้วสวยไหลเปียดีตู้กาเราตู้เปียนเล่บีเนี่ยเช่นสายจีไหลดีตู้อารมณ์จะยาสิที่ใครตัวบีอารมณ์จะยาเป็นแม่หน่วยเหนือตัวบี พอเจอเต็ตตัวเปลี่ยนบีป้าแค่เทมาไอ้ที่คู่คู่กูเต่าไล่เฉยดีแต่รีบโน้ตดีจงยากลีกูสโซกามจุ้ยแค่มีเลี้ยงก้าวตาหูใส่เทมาพี่ปอลาดีสโซกามจุ้ยแค่เลี้ยงดีแล้วปูเบียนเช่าตัวดอนี่ยังเอาตัวตัวเช่าลามีมาเฮาตีมีอาใส่ที่ใครจงเล่าเผยก้าวดอเย็ดจีตามอยู่ตัวลามีแกมีมาเฮาตัวใส่เทมาเลยสวยแรงจันดาสียาหรือจันชีดอมีมาเฮาตัวบายาสาจีแกเล่าตัวกา นิ้วเงี้ยเปียวเปียงดีเลยแทนเพียงตู้กูเปียงเปียวดีมะฮู้บาบูเสียจะนอนเปียวแค่ละมาบาร์เลยตู้หาจะเอาเดอที่จะมะฮู้ชาบาบูดีเนียมาตู้เนี่ยจู่ๆเสียชีนีบีเบ้เป้ากูมูเนอานะเดเอ็มยันนาซาเจนจวนนิบูจะเจ้าจวนจะนอนโซกซานิคายมิวตู้ตัวใหญ่แล้วเข้าวิสีมาโอเฮตันคาตาเตโกปัตมาอุจงจาลายาดี จะนอนคุยกันเลยดีเลยทูโอแตงโอจ้าละยาบาดีปูเปียนโดนนี่แทนเจ้าเช่าเตียวนี่ดีพ่อมียาเพียงเอ็งจะตีกันเลยเศร้าแย่จะนอนจูซานี่ดีจะนอนอีคุยเลยกะจะนอนเปล่าเลยมาเล่ไปกับซานี่ดีจะนอนกูตูโมจีดีตูมีเรื่องมียาผิวพุ้ยลาบีอาทิตย์ตะนันพี่ตัวดีอามีกูตัวบีเล่ไปปีนี่ยามาเช็ดเช่นจะไหลดีปีรอตูกูลงเลยจงเล่าลาดีพาพี่ตัวละเล่กว่า จะนอนกับเมียนตู้กูในใต้ดินในเพียงร่างกายดีตู้อัตเทตันพี่ตัวเจ้าตีบาดีตู้ต่อเลยป้าเจ้าพี่ตัวเจ้าจะนอนมาตีบาจ้าระยะต่ออดันดีน่าจะมู่เจ้าสู้ๆว่าอดันมิวพี่ดีตู้ต่อเลยจะนอนมาเจ้าบาเจ้าแรงยามีเอพี่เจ้ามิวกูจะนอนมาจงด้วยผู้ตีบาจะนอนอัตตีอารมณ์เงียบตีดีอย่าคุมาเช้าเนี่ยตาเป็นชีบาตีดีเข้าเวสีมาตั้งแต่ยามกูจ้าอยากเปลี่ยนดีตู้ต่อเลยชัดเจนเปล่าตัวดี ปีรอเน่าแท้อดันจะคู่กูจ้าอยากเปลี่ยนมาดีสโซกาจ้าเกียดอดันแท้ยาคู่อดันกะปูบีเจลาดีปูยุ่ยเลยไทยแลนด์จีอดันมิวพี่ดีจะโน้คุยกันเลยดีจังเข้มยาชี้ยาดูจะหงทูปีหลีรอดีในยามยาเลยกูตัวดีจะโน้กาเลยตุ้งเอาตัวโอโคยินปีไหลตัวดีปารูปารูปยันลางเกจังเข้มแซดูจะโน้ยาวตัวตัวค่ะจะโน้คุยกันเลยปารูดี จังเกนเทตุวิ่งเอาเปล่ากวยตัวเนียมบีพี่ดีจะนอนยิงแต่สวยเช่นนี้มีดีจะเป็นมียากูจู้ตัวดีแต่งกูน่าเท่าเย่มีดีเนี่ยเล่าตัวเย้าตัวบีกูมันสาจีนี่มีดีปารู
Jano Kobian Li. Tu Piam Lava. Punui di Levi Auge. Jambi mia catada. Lo yan di etangu. Jani ya badi. Jambi miama portaladi. Cho miado. We in net a mugule. Jano shushani ya badi. Meninaga muya badi. Jambi mia alo musuga. A legend jow. Shane like me jabadi. Jano diao ti di pinni jow. Yo dear three tali mi badi. กูนักลีเป็นที่นี่จนชินีเกจ้าดออลูตมาเมียเลยยังคุ้มชีจารอบีจันโอคุยกลีเกดูเป็นตุลุเลี่ยวตัวจ้าบีตุลุกูเพเพใส่สูดอมีเจ้าโทนี่จันโอยังสื่อหนีมีดีเพเพก็อลูตมาเจ้ากูจันนายเลยเสียบยานเอาอลูลูกค้าไปดีอลูตมาใจกูลูกูจีบุญสวาลูยังกูเลยเพเพลูลาดีแจ็คส์ขอแทนดีจันโอน่าจวนชีดอเอ็งสีมาปอลาเจมส์ดี จันโอมาเนี่ยเอ็งพอเมงลีเจ้าดูเอ็งชิวรันจาปอมาเย็นดีจ้าดีแจ็คส์แจ็คส์จันโอมาก็โอเฮคอยเล่ยันจ้าดีจังคินเทวูคุยวันปีลูจันโอก็มามากูแล้วโอเปียวบีจังคินไปดูเปลี่ยนเล่จีเนมีดีขณะจ้ารอจันโอนำมามามาอีเชดังกูจ้ายาดีจันโอเปลี่ยนเล่จีเชงไม่ยากเลยมีมาเป้จันโอกูปุ้ยทีวีเอ็งไปสิดูเปลี่ยนปีตัวดีมามาอีเอเตชูดันเปลี่ยนเพียงกูจ้าเนียดี พี่อาพี่อาฮู้กูเอ็ดตัวแต่งเพียงเชี่ยวนิดกูเลยใจยาดีเสียงวันเอาตัวจะนอนรู้ไม่ยอมมีมาเป็นจะกล่าวว่าตัวไม่มีเจ้าลาดีเยี่ยมยันละน้าพี่ก็มีใจเที่ยวตัวจ้าฮู้เลยไม่มีก็แต่เอเอเพียงสีเปียวดีจะกล่าวว่าใจจะนอนรู้เวลาเกจ้าดีไม่มีน้าจวนเอ็นจี้ยังมีตัวมีทำเองจ้าลาบาลาเชี่ยนิดกูจุยาดีตัวดีไม่มาว่าจีพี่บาดีมามาเลยเทมาจะนอนกูตัวก็สีจูเปียวบี เองจวนตัวเพียบอีหลาดีเองเอาไปชิมีบูจังกูเพียบีมีใจแข็งชี้ยาตัวสลาดีมีใจแข็งดีวายเอเยสีมียาประกันข้อยาวมียาเต็งดีอาการเพียดีจะนอนรู้นั่งมาแจ้งแค่ดีเองเชื่อจะกามาจีกูมีดูทูไปนี่แตงกูเลยใจยาดีบาเพียจ่าเลยลาบาละพะพี่ย้อนไปมาเลยหูจะนอนกับมีจีดีชูสกามาเปียวเนจะนอนกูตู้เย็นกวนจวนตัวปูมูเจนจ้าสวาสวยอยู่ปุ้ยเพย์ตัวกับเปลี่ยนเปียวดี สู่แคมป์ยูเลียมีใจแค้นจะฆ่าดีอาเต็มป่วยในเนเน่ดีลีกเทมยาใจจะนอนรู้เสียหลาจ้าดีอาช้าเองพอเมงลีมยาอาลงเช้านี่นี่จ้าดีกูมีจุยาดีวายเอซีบอกด้วยพยายามไหนทนฆ่าดีตัวอีมยาหนามยาปอชีใช้แรงตาจ้าเพี้ยนในจ้าดีมูยามยากูทัวเลี้ยงเพียงยาดีลาบาลากาจะนอนกูคงดันสิกลีทุกบ่ตัวชาไปดีเก๋ที่มาไทยนี่จะได้เลี้ยนนี่เนาะ ตู้กูจะนอนมอจีดีเปียวเสียกางดีหูจะนอนเทมาดีแช่เนี่ยมากระซ้ายดีแท้ปูบีเปียวเสียกางมาดีกระซ้ายนี่อึดตึมอยู่เลยพี่ดีอ่ะปวดแท้ตู้ลาบาลาปีจัดตัวดีอ่ะแต่เอาเพียงเอาเปียวนี่ดีตู้แตงกูจะนอนเก้าโมเล่าสีมาใจดีขณะจ่ารอมามาพี่เสียลาดีตู้ป้าเปลี่ยนปอมาเยี่ยมยาสีจานี่ดีจะนอนไทยนี่ดีเนียตู้ตู้ปีลาบีจะนอนกูกูเต็มเพกาจะนอนเก้าหูเลย ตู้ยิ่งไปเทตู้สวยตัวนี้จะนอนกับโจ้ตาตะชีเปลี่ยนยงเท่าไรดีมามาอีเชียนบ้านเนี่ยที่อยู่จะนอนเมียนานาตัวดีตู้ยิ่งไปมาอายุจีชีบาดีลาบาลาอีเชียนบ้านลู่อีเซนหนุ่ยเจมชีบาจะนอนหาจะนอนนี่เมฮูเลยไปสมัครจะนอนพิมีบาดีเด็กเทมยาใจไม่มีเส้นลาดีไม่มีเมียนาดีช่องจ้าบีตีตัวนี่ดีกูเมียนจุยาดีมีใจจะกันมาจีไปบีเมียนเดาทูดังกูใจยาดี ปีรอลาบาลาเวลาดีปียาลอยยาปียาสุยาตัวเจ้าเมียนามยานี่เย็นนี่ดีตุเลเทมาเลยจะตาเขาท้าจีตะช้างกูไก่ท้าดีมันมียาจะนอกูงงจีดีตาบ่ามามาพิบูเนาะมาพิบ่าวมันมีใจเมย์ปารูทวดพีตัวเร่แจงเข็นเทกูหุ่นพีตัวเร่ตาชาลูมันจุยรอบูหูจะนอกับยันพีดีตู้ดอเลยจะนอกยันพี่ดีกูมันมีน้าทางบ่มียาปี เปลี่ยนไปมาพาแตนใจยามีนี่หูน้าสวยในปงยาบาดีแล้วก็เฉียงเพียวหนีเจมเป็นพี่บาดีอีเมียวีโดมีใจแข็งเทตุมีดีแต่เมียยาวลานายมีมาเข้าบ้าเอ็งพอเมงลีเจ้าก็ยกชิงหูชาไล่ดีใจสันจู่แตงหูจ้าตัวสีเจนลุล่ะจู่อาลงหูตีกงสีเจนลุล่ะหูลาบาลากะลีแตนเพียงเพียวเย่ตุเลเทมาจะเข้าจ้าเนี่ยเลยช่วยไล่บาดีเอ็งพอมากลีงูใจตัวดี ทูดูลาบาลาใจมั่งดีกูจะนอนวันตาบาดีไปเจ้าสุดอจะนอนอาม่าบ้างูใจตัวตัวเจ้าพี่บาดี
Mama ngudigo jano majai ba. Tunggu le mianamya nilavi alun yosu ajita ma di. Ata aumi jano nasuinji di. Badanggu ma jano majai ya ba. Mimi, Dex, tadi ni. Mimi ga li dan pi mama piu di. Jano ma mizia jaku si ni di. Pepe mama le. Jano cudu mido aka. Mama ngubya ma di. Ata macane. Mimi ga li dan pi Jamie. Jano betul le la di. ขณะใจพี่ๆยาวหลาเลยไหมใจแม่พี่ๆเปลี่ยนยาวหลาได้จริงทีไม่มีรู้จะใจกันเลยนี่ใจยาวเนาะตาหนาเลยเลยมาละจันโอกะเขาเงียบยาบีมาม่าไปตู่เปลี่ยนเลยจิมีดีมาม่าดีแต่ไม่ใช่เอาใจบีใช่หนีดีมาม่าใช่แต่แล้วพี่หนีดีก็จันโอเมียนจุยาบาดีตู่ตัวเลยชิคุลูงูผู้เจ้ามือชีจันโอกะมาม่าอีเล็กกูแรงกายสวยอยู่ไรดีมาเจ้าเนี่ยมาม่าจันโอชีเดือดจันโอกะลีดังกะลีเปลี่ยนเปียวดี มาม่าเย่ตุยเอกาลีมาม่ากูกาเกวปีเมตุยเอกาลีหูมาม่ากาลีลีแดนเพียงเพียงเบียวเย่จะโนอาสวยอยู่ปุยเพชรท้าบาดีเบี้ยยิมยาจามาเบียวไล่ตีกูเลยจะโนเมียนจุยาบาดีจะโนรู้กาวว่ามาลีแลนดีพนัตตามยากูจ้าละยาดีเยาเทียเป็นตุรุอาลงเอ็งโบตุยาวลาจ้าหันจูบาดีลูซูรุยเอ็มยาจีเวจะมารู้กูตัดดอกไหมเอ็งพอเมงลีเจียวกาอาเทิดแลนเบียวเย่งูเบียมาดีได้ ยิ่งคุ้มใจด้วยมูลาบาลาดีเปลี่ยวยงยาตามาเข้าจอมียองไม่เอาด้วยตุ่นและจะแผ่เมียวตัวดีกูมียาดีปีโรเอ็งพอเมงลีแจมเปลี่ยนบอดูเลจ้าตัวดีอาแต่มาช่วยเอาใจบีงูนี่ดีมีบูจังสีตัวอู้จีลานี่จ้าดีพนัตแต่เมียกูใจยาดีพยายามใจมีกะสู้นิดตัวลีแต่เปลี่ยนเปลี่ยวดีมียองไม่เมงลีชัดเช่นเปลี่ยวกวยตัวดีจะนอรู้อารมณ์เอามาเทมาไทยนี่จ้าดีมิมิตาพามามียาโรบูหูจะนอกะเปลี่ยวดี และจะพากาจะโน้บซากูลาไปไล่จ้าตีไล่ยาดีอามาอุเทมามียาเอาจะโน้จูซาดีตัวโตเลยช้าลุมยาเอเตชูแต่มียากูดาจานียาดีเชแต่มียาจะโน้รู้เขาบอกตัวเช่าลาจ้าบีตัวรู้อารมณ์มีบูจ้าเจตุเช่าลาจ้าหันจุดีสบวยจะลงกูสวยหลานไล่ตัวเจ้าจูเปดีแต่มียากูจ้ายาดีรู้แต่มียากูเลยเตะจ้ายาดีตัวรู้อีเช่โม่แต่มียาเพียดีแต่ก้าจูตัวแต่งกูเสจ้ายาดี สตูคันเจตุตุลุยาวลาจ้าบีมีใจจะกากูเลยจมพุ่นหนีบีตุลุอัตมียากูเตะเตะกวยกวยจะโนจ้ายาโจดีจักรีรีดีเอาเทมาปูนีราเบพี่อาเมกว่าตุลุเทมาจะยาวกับพี่อดีจะยาวเดียดันปอลาดีดีจะกากับไปช้ารากูจะกากูเชนเนกันนีจ้าบีเอ็งพอมิงลีมียาในยามประตูจูเกตัวจ้าดีมามาอีกูลงจงเล่าหนีดีกูเลยจะโนตีไล่ดี ตุลุจะไล่ชาในราเบไอ้นาวประกาศจะจันเนมาชีเรลุเปียวไล่บาหูจะโนกะลีแตนเพียงเปียวดีมีดูกะมีอาพีเปียมาปีจ้าบีจะโนสกาเสียเปียวโตเลยตุลุใส่ซูจารอมีปงมาปอโรจีลาบาลาดีจะโนกูโจมีอาเมาเนมาชีดูจูเถตัวกะลีกาเชียนจนเสียปีเศร้าหนีดีจะกะกูจะส่งจะคู่เนี่ยเศร้าจนไล่ดีแตนเจ้ามีใจเทมาจงฮีตัวดีนาวแทจนทูแตนตะคู่ปอทว่าลาตัวกะ เอ็งพอเมงลีจะอู้ดีดูเท่าเลียจ้าตัวบีจงเล่าเช่าช้าสวาเพียพยาสามยากูยุสูนีโรดีจะกาเลยป้วนเธอตัวดีลาบาลาดีอป้าว่าจวนเจ้าเย่าจีหลูมามาจียันดีดีตุเลเทมาจะเข้าจะมาจีดีแมนดาหลูจะเบียวเบียวเล่นดีดีหลูจะชูเอาตัวเสียลาจ้าดีเสียลาตัวต้องเย่าเพียจ้าจะโนเมียดีตุลูเน่ามาเลยอาช้าตุเมียชีดีดีจะโนแลเมียนียดีมา ตุลุอีชิดเอาเมียตาเพียดีเชื่อมาลูดีลาบาลาเจนี่ดีกูเมียนดอกค่ะแต่หนวดีเจ้าอูมาว่าพ่อไม่จีเหกจ้าจีก้ารอแต่ผมชีวากว่าหูทูตุก้าเบียวเย่ดูเนี่ยเงี้ยโยกะอาจุยนตุงงจีดีใจแม่โฮมาตะชัดเจ้าตุยชีดีเลยเงี้ยนี่นุกเลยรุยดีเจ้าอูมาจีก้าโฮเงี้ยเลยรุยจะเศร้าบีกาเกวปีนีรากูคุยมิวรุยลาบาลากะอันเจ็บบีเปลี่ยนเสดี ทูดูดีกิ้วไม่ใส่ตัวโกโก้มันแม่จะไล่ดีตุเลเทชีตั้งแต่ยาวจะดูมาตั้งแต่แต่แฉมีฮีตัวดีสุชาติโดนแย่แน่ดีจะนอนในเขาเทตุจู้เวลาดีจะนอนเมียลมยาจีเลนโดอ่ะค่ะลาบาลาดีเฮียเนี่ยสั่งเจียนายยันเป็ดสีดูปิวเลจ้าตัวเจ้าเมียนจุไลยาดีนายยังกูมีเล่ขณะแย่หนีดีดีปีโรมาแจมบอดูจะพีพีปงจ้าตัวดีลาบาลาไม่มีกะใช่ตั้งแต่โอเย่ลาบาลาสีดูปีตัวดี
เช่นนี้ดูดีและเทศีตั้งนักกูอาตายาเลยอยู่เปลี่ยนแปลงไปตู้เชื่อมาเพียบเพียลาโตไม่มีอิมยันนักกูเพียใหญ่ชาไหลดีไม่มีดีอายุจูเพียบเพียกะลาบาลาอีกูบอดูกำลังเพียเลจ่าตัวดีไม่มีไม่มีสิ่งดูจะโน้ตทับเยดีตู้ต่อเลยมามาอีเล่มยากะจะโน้กูเปลี่ยวจูนี่เงี้ยตลอดเช้ากันท่าตัวเจ้าจะโน้มาเล่าไหนท้อไม่มีจะโน้ตทับอีอบยันดี สะสอกับพิยาสามยาชนิดดีเมงลีแต่เปล่าตัวดีแต่ดีเลยบีแจมบอกตัวดีเชื่อสมารู้ดีน้าสงลีก็เชื่อปอมาเสียหลาดีลาบาลานี่ไม่มีกูโจไล่ดีแจมปอมาเอ็งพอเมงลีกูเช่าเนี่ยจงอยู่เพดีน้ามาดูมีดีจงทูเสียไล่หลาจ่าดีอาลงเบาสติยาวสีดีวันเอเยสีปอมาพยาวใจกูตูเมียนวาดีพยาวใจทอนไล่หูพยอยเล่งอยู่ทูบยาดี ตัวรูเทมาเดียวกะมีเชื่อใจดีอว่ายังมีอย่างดีอาการจะหนูทูจ้าลาดีเขาสั่งเราตัวกะจะโน้ตกูเล่ไปจีดีอ่ะอาม่าลีกะอาทิเป้าซาลีกะจะเกาเฮจะโน้ตเอาไปมามาม่าอีอาแตมปอทว่าลาดีลูจีแตมเป้าบีขณะกูจะคู่เรามาปอทว่าลาดีอาแตมยูพีดีข้าร้ายจะโน้ตจานี่จะอาแตมยูเข้าโจจีเชนูปาลูเชนูเลยลูจะนายูบีตัวจ้ารอ ก้าวสั่งเลือดตัวกะมามากูขนาดจะเอาไซจีหนีดีตุ้มยาเลี้ยงแม่แน่นี่จ้าดีเจ้ามีด้วยตรงเกตุอายาวเจ้าหนีดีที่หาการรองอาผู้เบ่เฮ่แกมิโนเล่เจ้าอย่าหิวจ้าตัวกะยิ้มมาใส่กระลูกพี่ดีสะสอกะตัดดีเลือดตัวตรงเมงลีตัดดีเปียยาลาดีทูดูตัดดีเปียยาลาไข่มาเป้ทูสกากูจ้าละยาตัวเจ้าเจ้าแหล่งตาจ้าอบีลีกาสีดูทาบีดีตัวต่อเล่ลูซูเดียวกะตู้สเวมยากูแพ้สวยไล่ตัวเจ้า เราเปลี่ยนเลจ่าตัวดีดูเท่าไทยในเอาตู้ยงกันจูซานี่ดีลูซูกะสเปงกูสวยท่าเลี้ยมาเบ้ตู้เป็ดตู้เมียนาเลยอยู่ดีเมงเลยอีประจำมาป่วยนี่ดีแต่ชูนายเอาจูซานี่ดีลูซูกะอ่านี่ดีและจะแพ้เพี้ยนเมงเลยอีอ้วนมียากูสวยสุดดีตู้ต่อเลยอ้วนมียากะแข็งแกร่งดีทูเจ้าโดด่าแต่จีเพี้ยนเมงเลยกูรู้ไรดีปีโร่จ้ากันชาดีและจะแพ้เมียวลาดีกูบอกมาอ้วนมียากูจ้าเพี้ยนคุยชาไรดี เปียงผู้บอกมาคุณยากูคุยชาไรตะเกตุแจ้เปลี่ยนบอกมาอ้วนยาปงจ่าตัวดีเมงลีกูบอกด้วยท้ายาตีกลีเส้นไหลโปลาบีตุยซีเจ้ามียาอยู่เส้นลาดีเมงลีกะใช่แหล่งตะจีโอเฮยดูโจอีและเทมายงทวนนี่ดีตู้ต่อเลยดูโจกะแต่เชยเชยไรเย่เมงลีสเปงกูแพนสวยท้าไรดีเมงลีกะเลยและเทมาลุ่นไรเย่สั่นแหล่จูซาเปลี่ยนดีดูโจกะตุ่นและเทชิดากู เปียงเปลี่ยนกลายเป็นแต่ยูเปลี่ยนเศร้าทูไหลดีนาเจมูจังเมงลีกะเจ้าแม่พ่อยาโอเฮไหลดีทูเชิงมาเป็นชาโตลูซูดีเลยอดุนดูยาวลาจายาเอ็งพอเมงลีมีอาศิดูอดีดีเชิงกันหนีจาวิเพียอีก้าวสาวเลวดูเปลี่ยนเลยลาดีตุยจีมาโตคณะกูดีอาแค่เทมาเปียหนีดีหูเป็นเทมายาดีหูก้าวสาวกลีกูเมาทุกเปลี่ยนไรซะงาตั้มมีโรเมหูตุกาเปียวดีมามากะจะโนกู ปีเป็ดตัวจนเท่านี้ดีมามาอิมยันนาโกจะโน่แรงจีมีดีขันสามุไม่ชีดอเวอยาวเจ้าหนีดีเมียเหล่ามียาดีแต่ชีดอดีปมยูเป็นมาปอดอจีมาตัวบุมาตัวบุแต่ตาลุยน้าเป็ดเจ้ามาตัวหนีจีปีโรที่แบกูมาจีเนหูเปียวดีทูดันดีมามาอีแต่มาเฮาจีแต่เซนเดียนเซนเดียวอีแต่มยูเพียนดีอีเซนมาเจ้าหนีดีตีลุแต่มยูโกมามาแต่มาแต่จริงจะขามียาไม่จ้าแค่ยาบูจีมาตัวบุ จะนอนอีกป้าเปลี่ยนบอดูและจะแพ้แค่เปลี่ยนใจลาดีตัวงาเปียวเลยใจหลบจะนอนป้าเปลี่ยนบอดูน่าเจนเจนลงว่ามั่งสิมาม่าอีแตนเทจวนไม่ปีแตนป้าหนีดีจะนอนซาเจงูจุ้ยมีดีตัวจะนอนเมียเหล่ามียากูปุ่นไหลพีจะแพ้ถูเล่ทว่าลาเกดีแต่ตามยาอินเอาตูข้าตาตูทว่าลาเกดีจะนอนงูนี่เสพเป็นพี่ป้าดีเช็ดเช็ดสู่ตะลุเป้จะนอนพังพีมียาสู้ช่วยตัวรอดี เจ้าอย่างไทยแลนด์จีนจะได้ไปกูจะโน้ชัดเจนตีน้าเลยไล่ป่าจอดีเนี่ยสุชาณาเจนสวาออนไลน์ต่อมาม่าอีอาจารย์เจ้าจะโน้เมียยิ้มยาอาจารย์ยัดตัวดีจะโน้เชนเนี่ยมายุ่งชามงจีใส่เมียไล่ท่าลาดีแต่กูว่าเอาชูยินแต่ตามยากูจบีจะโน้ช่างจีมีดีมาม่าเนี่ยลูซูเก้าสาวดีแต่ตามยาอีจะแพ้สวมาช่วยลงยิบแบบพี่หนึ่งจ้าดีมาม่าอีคู่แข่งก็เชื่อมุมยาเจ้า ลูโซอีเมียนาจวนและเซียมยาเพียเช่นเช่นนี่นี่ดีลูโซกามาม่าอีป้าเพียงกูและเนี่ยพี่ยายไล่ดีมาม่าอีเป็นเสบป่วยตัวบีโอเฮนนี่ดี
Tu do le atan ga mu thwa ma la. Mama yi myet long mya di, chan chan khat than ga mi win win taung ni ja di. Chano ne myet long chin sai lai ba de di. Tu do le chano ko myin bon mya. Mama ga tu lat ma lwat aw yong kan mu ko ma yet. Lu zo ga le mama ko chauk kan tha nai aw chu sa ni di. Naw song chano mama a shong pein lai ya ba di. Mong ti yun sha sait di. Chano ko twe ma mi hong hong taung ni di hu chin ya di. Lu zo ko chano tat chin di. Chan pyin paw tu da song ta khu cha twa di atan ko cha ya di. Chano hlan chi lai daw a kha. Lu zo yi kha twin chait tha daw tha. Chan pyin paw tu pyauk cha twa chin phit chaung myin twe lai ya di. Chano di ba go ma sin sa ma ni daw be. Tit da paw ma chaw bi. Chan pyin paw ma dha ko kaok yu lai di. Chano bat tu tu lae la di. Khwe da ji. Chano di atan ko o hi yin. Dha ko lat na phat phyan song kai ga. Lu zo yi le bin si tu chain ywe bi. Ta a tho sai lai di. Luzo ga lat phat phyan chano ko hlan yai di. Chano lat thain ma dha di. Tu ne chano a cha chan pyin paw tu lut cha twa di. Chano ga lat ti mya phyan tu ko tho yan chou sa di. Luzo ga pyin yi ngi ngwe ti pong san myo phyan chano ko lwa saung khauk lai di. Chano naw pyan lwin twa bi. Nan yan a ni shi a thauk mya cha the tu cha twa di. Na chin ya kaung man chano ma ti lo ba. Chano sait the twin be dong ga ma ma paw paok khe pu di. Mong ji yo sha sait mya ne. Lu zo ko tat lo di sait mya da po paok ni di. Ba be phya ya chano ma chao do. Tu ko a mhong che phit pho da ti lo di. Mama ga khaung ko hlae bi chano ko chi di. Tu myet long mya chi lin twa bi. Das hu chano ko lan aw di. Tha kai tha do lu zo yi lat ko tu lat mya ne chauk kai tha di. Lu zo ga do da ta chi phyin yong di. Mama ko le ma lo. Das pye pye do. Mama ga aw byan di. Chano di men tat mi tu lo yet ni mi di. Lu zo ga chano ko lan swae di. Pye pye do das. Lu zo ga chano ko da ni wit yan yan chou sa byan di. Mama ga che dao na chao ko lein shat lai di. Pi do du na phat ko saung bi kwe yu lai di. Lu zo yi na chen swa o ni tan ko chano cha lai ya di. Das pye phape si ko pye. Di saka ko chano na le bi. Chano kaung kaung na le twa bi. Le ka the mya shi ya si to chano pye la ga di. Naw tha o ni tan ko naw ba ma chano cha ya byan di. Ta wet ta byan ne yet twa di. Lu zo yi ba long bthwe o tan ko cha ya byan di. Kaung le thwet pye twa bi. Chano a paw tu yauk la di. Ta sat de ain ne tu yauk la di. Thu naw su sha do ni ya auk tu yauk la di. Khana cha do chano myet long mya a kan lu phit twa di. Ba go ma ma myin tu ya do. Thu naw chano khwe kle pa ro win pye twa ya chan kin si do. Chano ta hong thu pye la ga di. Phape phape lam ma paw tu lu ta chou tat la di ko myin tu ya di. Mi tu mi wa ri phit chaung chano ma di. Tu do le tu lu si do u ti bi chano pye la ga di. Ain the ma lu su tiao ain pyin tu thwa ma la mi ma be. Chan win a pyin tu chano yauk la di. Chano di chao lan ta cha o hi yin lam ma si tu pye la ga di. Tho chain ma be lam ma si ma o hi kho tan ko cha ya di. Phape a tan phit ba di. Das das phaya phaya Phape chano ga pyan aw di. Chano di ngu jwe yin phape yi yin khwin twin tu pye win lai ba di. Phape phape chano chao de. Chano ko tu lu ma yai ba si ne. Phape yi nat maung daw myat na di. Ni le kin yi apu yaung ne twin a yaung ta let let taw twa di. Pi lo chano ko tin chat swa pwe phat tha di. Ma chao ne ta. Ta ko bdu ma ma yai si ya bu hu le. Le tan phyin pyan byaw di. Tu lu ma me ko yai de. Ma ma ko le yai de. La ba la ti twa bi. Mama le twi ri thwet ni bi. Chano ga ayu lo aw byaw di. Mae nat daw phape myat na di. Phyu phat phyu yo phit twa chaung chano tri tha lai mi ba di. Da ha khmyar ye sit tat be khaw saung chi. Khaw saung chi ye sit ta rui ha. Mai ma da mya ne kle rui a paw ma anai yu sit khin ni ja ba paw la hu. Phape ga hlaung pyaung daw le tan phyet. Na ji swa byaw tan ko le chano cha ya di. Chano lu rui a ma ta song ta khu ko chu lon ja me so yin. A ma chu lon ne a twat Tulu atat song song cha ya ma phit par le lu ji min khmyar. Ko han ta twe shi do khaw saung ji so tu di. Ain bat tu shao twa di. Ain ne ma thwat bi chano naw tu pye lai la cha do lu zo mya di. Khaw saung ji ko myin lai ya di ne ta pyai ne. Yauk ya niya ma ma lou ma she yet ni cha di. Chan twin do chano lu win twa cha do a kha. Tulu a long au nai yan bat tu do win twa cha di. Ta ga wa tu yauk do a kha. Khaw saung ji ya yet bi chano ko pyan lhe chi ga mi di. Tulu ba ma le ไอ้นอกกะมีไต่คันเนี่ยมาหูจนอกะเปลี่ยนเพลีจนอกพี่กูจ้าตีเนี่ยจะเปลี่ยนแน่แต่
ပေပေဒီကျွန်တော်ကိုပွေထားလျက်မပဲခေါင်းဆောင်ကြီးကိုကြော်ဖြတ်ပြီးအိမ်နောက်ဘက်သို့တဟုန်ထိုးပြေးလေတော့သည်မိတိုက်ခံသွားသူရောက်တော့အခါပေပေကရက်ပြီးအဖြစ်ဆိုးကြီးကိုခဏကြာအောင်ညှိနေသည်ပြီးတော့ကျွန်တော်ကိုဖြင်းညှင်းစွာချပေးသည်ဖျားဖျားအဖြစ်ဆိုးလာကြည်လားဖေပေကလေတန်းနဲ့ပြောသည်မမေ့အနာမှာထူးထောက်ထိုင်ချပြီးမမေ့ဤကောင်းကိုမယူကသူ့ပေါင်ပေါ်မှာတင်ထားသည်မမေ့မျက်နာသည်ဖြူ
ตุ๊ซีโดจโนปี้ตวาติมะมะยิมะจาวเนรอบะมะมะผิดตอบูดิมาเพเพยောက်ลาบีหุจโนออเปียวติตุ๊ดอเลจโนออเปียวติโกมะมะมะจาไหนดอบีเบดออะคามะมะจาไหนดอบีมะมะโกจโนไซจีเนมิติจโนมะยงจีไนบาปี้รอจโนออหิงงูจุ้ยไลมิบาติ ภาพเพียบีสู้ดีกูปฐมาอุโสงเจียนเพียงเนี่ยจโนตะโบป่าวน้าเลไล่ป่าบีตรุตีสงกงจาบีจโนตังกงอองกูไล่ดีงูบียิงงูยิงงูบียิงงูยิงปะเพียจโนผู้อยู่บีโทเมียนกวยเนี่ยเวียดูขอลาแก่ดีโทเนี่ยมวนแลไปโตยောက်ตออะคาจโนรู้เอ็งชิลาตาซองบ่มาเย็นนี่จาดีฉันเนี่ยมาเลยลุลุอะเหมียจิยောက်นี่ดีซะซอกาลุลุแทปูเหมียดีซุซุบ่าวเตียจ่อลောက်ชิมี ตุรุอาลองมัดเย็นนี่จาบีปะวินจิงกูยิงตัดสวาจีนี่จาบีซะซอกาลูซูสัตติยอกกูมูอะชาลูเมียเนี่ยย้อมทาเวตีชาควยทาดีตุรุอาลองกูโจเนตุ๊กทาดีเตียวเนี่ยเตียวด้วยบีตุ๊กทาจินผิดดีตุรุอาลองอุ่นหน่ายยังกูโจค้านกาณีบูเจเจจีอ้อมมายิงตัดสวาเย็นนี่จาดีตุรุเนี่ยลุบพ่อไก่แผ่เมียกูเปลี่ยนงี้จีนี่จาดีข้องส่องจีดีลาตาซองบ่ฉิซะเวบีมากะละไทมาไทนี่ดี ฉันเดี๋ยวมาชี้นี่ดอตู้ลูกเมียกูงงจีนี่ดีปีรอตู้สกับพี่ดีตู้แต่นี่ขัดจุดเป็นพี่ดีตู้ดอเลยลุงสู้ชาบีโฮส่งส่งลูเป็นจ้าไหนเล่าดีเมนูจีท่าปีรอเต้สวยเอามาท่าเมนูอาลงลูซูตะคุ้มเข้าจ้าตายหนูปีดาหรือกูล้มยาวเกจิเมล้มยาวยีตาดาหรือพี่จ้าไม่อยากตัวเมย์สุยอะคู่ตู้ลูกขันยาจอมเมย์เปียดแทนมิวกูเมนูอาลงเลยขันจ้ายาเมย์ ใจตู่ปีดาหรือลมยาวผู้อวดเมนูไต้ป่วยวินิจาราพิเตเมนูเทียนเล่าไหนผู้เมนูกูจูอวดไต้ป่วยวินิจาราบ่เข้าผู้เมนูอาลงหากูใจปีเอเจ้าเวงกูแทนสาวนิจาร์สตาร์เขาเมียพิเตลูซูตะโคหรือบ่เข้าผู้มาแทงเขาหนึ่งบ่เข้าผู้เขาสาวจีดีทายามาชาบีตุลเล่าเท่าจะอู้เบตุเล่ดีตุลเล่าเท่ากาสัตนาเงี้ยจะเล่ากูตุลเล่าตุกันเบดีตัวพี่เบตุพี่เงี้ยสวาเล่ลาดี และเทมาสัตนาโกพเพสีดูกันไปดีพเพกาสัตนาโกขณะจะเอางี้จีนีดีปีรอเขาสองจีโกโมจีดีลิลีเป็นเป็นอัตชูดีเอาไหนยังโกโจคายบีเย็นดีจ้าดีลูซูสัตยาโกแลนจีเปียนดีนิบาซีโรขมยาจโนฮาติยาอุบลีเปตโตตาพิบาร์เรตุตบาอัตโกตัดเดพิจัดลุมเข้าบาบูดีกิซาจาวอัตเตจุยมจัดที่ใครจัดลุมยมเข้าบาบูพเพกานูเนียนเต็มมวยสวาเปียวดี ข้าวสองจีก้าข้าวเงี้ยบีนี่บูดันเจ้ามาโจเช่าด้วยนี่ดิแทนด้วยสิมีเบียนบ่ดูเด็กเทียมยาใจเส้นวาดีและเทมาสัตนาโกใครเชื่อใจท้ายเองจูเนี่ยเจ้าท้าดูสัตยาสิดูเช่าตัวดีไทยสมาลูเชจวยมีนเชนสายเยดีโชตุดีจันโนอามาโกมาโตมาติยาผิวบีตะเพียแค่ดูผิดดีกาซียาเมงโกจัดจัดจียาทุกทีงาโตมีนปีเกเรตะช้าลูรุยแทปูบีเมมมาอติตยาชียาเม ก้าวสองจีก้าขัดจุดูเป็นเบียวดีโชตุก้าพามีอาเปียมาเบียวก้าวสองจีก็มีลมเจนสายอยู่เปลี่ยนจีนีดีเจ้ายงไทยแลนด์บงลงว่ามาชีคนหลงยาตาเจนลงว่าชีเล่มีมาเข้าจางกูตีน้าเล่บีผิดดีทูเจ้าเล่พากูมาตุมมีเอาเล่ก้าวสองจีเล่เทมาท้ายอย่างผู้พิเล่ตัวดีทูลุนแรงชีมาเพียอยู่จะแพ้ส่วนตัวชาวตัวดีตูลุนตัวต่อข้าจามาตูพาเล่าตัวดีกูจะนอรุแลมีใจยาดี โจเน่เต้าท้าตุ่มยาอีคาสีเหล่าตุ่มท้าเน่เต้นเช็ดตัวโตเจ้าโชตุรุวุ้นเส้นท้าดีอุ้งสามยาเปียบีเยี่ยบีนปอตุ่มปงบีจ่าตัวดีก้าวสองจีดีตุรุเน่เซลังแค่อกว่าตุ่มพี่ลีสวาเปียนเช่าลาดีและเทมาตะนาโกซาเจมยาวลายดีจโนดีคาสียาสู้ตุ่มยาจ่าวมะแค่สู้ไซจีเน่มีดีจโนอามาโกตุ่มเทนัยอันนัยจิงเคดีมิงกุยมยาเปียนเลมยาวลาดีจโนดียูเจโอเฮบีลาตาซองโปมาพี่เส้นตัวโรดี ก้าวสองจีจโนตับยาสิตู้จโนตับยาสิก้าวสองจีก็อ้อตะจีเพียนแล่จีดี
Des, des, bianlage, pepiga nauma la odi, dudo genomaja, gonzongi si do, dentamma pye, besamale, o me odi, geno tame, des, pepiga o cobiandi, gonzongi a lada sambodu, bian moji in piodi, daha diam yata mare, dime, duha glibe, diam yata musurago, du belolo nale naimale, pepiga bian piodi. เตจินเตียจางกูดีกะนี่ตูตบอปอกปี้บีมงดี้อยู่ชายะเมอจางกูเลยตบอปอกน้าเลยปี้บีไทยแลนด์จาวยงยะเรอจางกูเลยตูเล็ดตุยตบอปอกน้าเลยปี้บีถ้าจาวลูกูปะลูตะยะเรสู่เรอจางกูตูน้าเลยตบอปอกพูลูเรดิโลมะมะเฮาเยดิไซวินาซูจีหาตูบัวตะช่าวลงตูวินเยนเทมากินซายอกาซูลูซวยกะตวาดอเมหูก้าวซองจีกะเปลี่ยนชินปะดิพะเพงิงตวาดอดิ นั่นหมองดอพะเพอีเมียนนาดิญูปုတ်ตวาดิตะเผ็ดตูเพียงเงี้ยสวาเปลี่ยนแห่ตวาดิดิกะเลยเยตุ้ยแท้มากูอเมตเตปาลาบาบ่อกะลาอังบวยขันยะตุเยยะเสร็จจั้นจ้อดเดซียะอิมวยซูกะมวยเรกะปาลาบาบ่อกะลาพะเพกะวันเนเปลั่นงี้ตวาชาดิพะเพบาซูลูจาวจโนติบาดิโทเชิงกะเรกะจโนติน้าเลเกบาดิโทตุ้ยดิมะเมถะมาจโนอมวยยะเกจิ้นผิดดิ มันมีรูมีตาสุดีสเปปยังใจไข่กาอังเวคันเย่สเปนลูมิโอมยาอภิเษกกงดระจีสวายัดดีนายเงจาดีกะเลจีโกลากาวซองจีกาดูท่าไทชะไลดีตุสีโตจโนช่อตวาดีตะนัดมองโกตูอิเล่มองตะแพบ่อตวินเต็นทาดีจโนเล่มยาโกมองตันชิยาโตญ่นปะดีดีมาจิตะนัดเปียงอซงโกล้านจิโฮกาวนุเยคาล่องเนเต่บีโซยคลุกโกซวยจันนาโกบาจีสะลุบไปเมหุตูกะเปียวปะดี ตะนัดเปียงตะช่อซีตุจโนจี้ไลดีปี้รอกาซียาโกเต็ดๆเฉิงไลดีผู่พวยดอตุตะโกลงโกตะนัดเปียงวะอะซงตวินจโนเมียยะบีคลุกโกจโนซ้วยเน็ดไลดีสะตะนัดตันมีฮีตวาดีจโนนาเทมาปอกกวยทวาดะละหุเทมะยะดีกาซียาอีโกลงดีอะไส้ๆอะมัวมัวจีมัวตวาดะอย่างเมียยะดีจโนตี้ไลดีอาลงปုံเล็ดตาจะตวาดี จโนเล่นอยู่เอามาตะนักเล่าดีปูลาดีหุคันซายาดีตู้ดอมีโลปูบีจโนเล็กกูลองจ้างตั้วสีองดอจโนลุดอมีมะหุบบาจโนเล็ดเทมาคล่าดียุติยะเปาะตั้วดีตะนัดตะมะแลตึกตั้วดีจโนโดดาเพียงข้องส่องจีโกม้อจีดีปี้ตั้วบีกะลีก่งตั้วบีลูซูมะสีโตจโนลั้นจีดียีเพียงปอมามีมะก้องชุมะก้องผิดนี่จาดี เจ้าหน่อจงเล่าซาผิวลาดีตรุตีกงจาบีลาหุเจ้าหน่อกะเมดีตรุตีกงจาบีก้าวส่องจีกะก้าวเงยพะดีเจ้าหน่อตะโกลงเอลาดีณีอิอปูจันดีชีเกอะผิดโตเปียงตวาดีหุเจ้าหน่อคันซายาดีตะเสร็จเต้มาเปเจ้าหน่องูชะไลมิบาดีปี้รอพะเพสีโตเจ้าหน่อปี้ลาแกมิดีงูยิ้นผิดแลออมิมิดีพะเพพะเพตรุอาลองตีกงจาบีมะเมเนมะมารุอะคุอะตัดเปลี่ยนชินลาจะอุมมาลายิง